พี่น้อง มื้อนี้อยู่ปากชมโฮมสเตย์ บรรยากาศริมฝั่งโขง มาเว้าข่าวหัวหน้าบูธซานเหล้าบันเทิงศิลป์ ฤดูกาลที่ 5 นะ ปีหน้าฤดูกาลที่ 5 พี่น้องเอ๋ย ข้อยเห็นอีกบาทหนึ่ง มื้อวันที่ 22 พฤษภาคม 2569 ไปในบทบาทวิทยากรร่วมกับมหาวิทยาลัยราชภัฏร้อยเอ็ด เพื่อพูดถึงมุมมองในการพัฒนาหมอลำเมืองร้อยเอ็ด เพราะลาวเป็นคนเมืองร้อยเอ็ดเนาะ ก็พัฒนาบ้านเมืองลาว พี่น้องเอ๋ย อุ้ย ข้อยเบิ่งมาดลาวใส่ชุด คือจั่งนักวิชาการก็คือเด้อ หน้าตาดีนะ ขาวอ่อนหล่อนรูปทางดังคม เป็นหมอลำก็หล่อ เป็นนักวิชาการก็คืออาจารย์ คือด็อกเตอร์ไปพุ้นนี้ เป็นผู้ คือผู้ช่วยศาสตราจารย์พุ้นนี้ อุ้ย มาดดี หัวหน้าบูธนะพี่น้องเอ๋ย นั่งเทิงโต๊ะเสวนา อุ้ย สุดยอด สุดยอดครับผม เป็นกล้าพันธุ์ใหม่ เป็นคนรุ่นใหม่ที่ยังรักษาศาสตร์ รักษาศิลป์ของด้านหมอลำศิลปะวัฒนธรรมอีสานไว้ได้อย่างดี หมอลำซานเหล้านี่เป็นหมอลำสายวัฒนธรรมเด้พี่น้อง นอกจากว่าเพิ่นสินำเสนอสิ่งใหม่ๆ ในวงการบันเทิง วงการหมอลำแล้ว ลาวยังรักษาฮีต รักษาฮอยความเป็นหมอลำเก่า หมอลำดั้งเดิม จั่งม่อนศรี จั่งบักบิกกี้ ศรีนานวล หมอแคนไก่ จั่งซี้ เขาเจ้าเอาแนวเก่าๆ มานำเสนอเรื่อยตั๊ว บัดยามเขาไปเล่นทางนั้นทางนี้นะพี่น้องเอ๋ย เป็นหมอลำสายวัฒนธรรม บูธลาวก็ไปเสวนาอยู่ทางร้อยเอ็ดพี่น้อง เพื่อนำพาพัฒนาศิลปะวัฒนธรรมอีสานบ้านเฮา โดยเฉพาะหมอลำเมืองร้อยเอ็ด เพราะเพิ่นก็เป็นคนเมืองร้อยเอ็ดไง แต่วันนั้นก็มาจังหวัดเลย มาบุญบั้งไฟจังหวัดเลย บ้านหัวหน้านิกพี่น้องเอ๋ย อุ้ย ใจดี เอาน้ำบักลำไยมาแจกว่าซั่น คนเข้าแถวยาวเหยียดพี่น้องเอ๋ย อุ้ย พระเอกรูปหล่อใจดีเนาะ แจกน้ำบักลำไยพี่น้อง แล้วลาวก็บอกว่า เจ๊เล้งแล้ว เซาขายแล้ว ปิดฤดูกาล ปิดวง ว่าสิหาธุรกิจหยังเฮ็ดดี คิดไปคิดมา บ่เฮ็ดแม่มันหยังดอกซั่นว่า เฮ็ดหยังก็บ่คือว่าซั่นว่านั่นน่ะ นี่ล่ะ ข้อยว่าแนวที่คือเป็นหมอลำหนึ่ง เป็นนักวิชาการ เป็นอาจารย์ ไปนั่งโต๊ะบรรยาย คือเด้อหัวหน้าบูธเจ้าน่ะ มาดคือนักวิชาการ มาดคือพระเอกหมอลำ เป็นจั่งซั่น ข้อยเบิ่งลักษณะ มื้อนี้ไปเสวนาอยู่ร้อยเอ็ดน่ะ คือคักหัวหน้าบูธเอ๋ย แล้วก็ใส่ชุดปุ๋ยไปแจก อันใส่ชุดปุ๋ยไปแจกน้ำบักลำไย อยู่อันนั้น อยู่ทางวังสะพุงก็คือนั่นก็ได้ โอ้ย ใส่ชุดหยังก็คือพี่น้อง ใส่พระเอกเสี่ยปุ๋ยนั่นแหม ม่อนศรีก็ใส่เสี่ยปุ๋ย เพราะปานผู้บ่าวเนาะ มาดผู้บ่าว กับหมอลำกอดอีกผู้หนึ่งพี่น้องเอ๋ย นั่นละ ความจริงบ่ได้ขาตั้งกล้องมาพี่น้องเอ๋ย ความจริงว่าสิบ่เว้าดอก บัดนี้ โอ้ย เห็นข่าวมาก็อยากเว้ากับพี่กับน้อง เห็นข่าวซานเหล้าก็อยากเอาซานเหล้ามาเว้า ก็เลยใส่กล้องหน้าแหน่จักหน่อย ผู้ดีก็แล้วเนาะ กล้องหน้าก็ได้ ส่ำนี้ละ สวัสดีครับ สวัสดีครับ